హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నా థ్రోట్ అయితే 10 డేస్ నుంచి బాగాలేదండి. మధ్యలో వీడియో తీసినప్పుడు కొంచెం కొంచెం బాగుంది. ఇంకా మొన్న ఒక 3-4 డేస్ నుంచి అయితే కంప్లీట్గా ఇంకా పోయింది. డాక్టర్ దగ్గరికి అయితే చూపించుకున్నాను. యాంటీబయాటిక్స్ సిరప్ అది ఇచ్చారు. 5 డేస్కి వాడాను, అయినా కూడా తగ్గలేదు. మళ్ళీ అయితే చూపించుకున్నాను. మెడిసిన్ మళ్ళీ మార్చారు. అవి ఎంతవరకు పనిచేస్తుందో అనేది అయితే చూడాలి. ముందు కాఫ్ ఉన్న వల్ల ముక్కు అని వెనక్కన్న వల్ల థ్రోట్ అంతా ఇన్ఫెక్షన్ అయిపోయింది. ఫుడ్ తినడానికి కానీ వాటర్ తాగడానికి కానీ చాలా ఇబ్బంది అయిపోతుంది. థ్రోట్ మాట్లాడడానికి అయితే అసలు వాయిస్ అసలు రావట్లేదు. మాట్లాడడం అయితే గట్టిగా తీసుకొని మాట్లాడుతున్న వాళ్ళు చెస్ట్లో పెయిన్ వచ్చేస్తుంది, థ్రోట్ అంతా పెయిన్ వచ్చేస్తుంది, స్టమక్ పెయిన్ కూడా వచ్చేస్తుంది. థ్రోట్ పెయిన్ వల్ల ఇంట్లో వర్క్ కూడా చేసుకోలేకపోతున్నానండి నెమ్మదిగా. అందుకే వీడియోస్ కూడా పెట్టలేకపోయినాయి 2-3 రోజుల్లో. పిల్లలు స్కూల్లో, నేను ఆఫీస్కి వెళ్ళడం చాలా ఇబ్బంది పడుతూ అయితే చేస్తున్నాను. మార్నింగ్ అయితే క్యారేజ్ కంపల్సరీగా చేసుకోవాలి కాబట్టి నెమ్మదిగా ఎలాగో ఒకలా లెగిసి చేసుకుంటున్నాను. ఈవినింగ్ అయితే ఇంకా బయట నుంచి టిఫిన్ అయితే తెచ్చేసుకుంటున్నామండి. ఇంట్లో పూజలు అవి ఏమీ లేవు. ఈ రోజు నుండి స్టార్ట్ చేశాను అదంతా కూడా. నేను చేసిన మిస్టేక్ ఏంటంటే అండి, చిన్న ఫంక్షన్కి వెళ్ళానండి. అక్కడైతే డ్రింక్ అవి ఎక్కువ తాగేసాను. ఆ తర్వాత ఇంటికి వచ్చిన తర్వాత చిన్న థ్రోట్ పెయిన్లా అనిపించింది. అప్పుడే హాట్ వాటర్ తీసుకుంటే బాగుండు, నేను తీసుకోలేదు. ఆ తర్వాత ఒక 2-3 డేస్ తర్వాత ఇంకా థ్రోట్ పెయిన్ చాలా ఎక్కువైపోయింది. డాక్టర్ దగ్గరికి వెళ్తే హాట్ వాటర్ కొంచెం ఆవిరైతే పట్టమన్నారండి డాక్టర్. జెండు బామ్ అది వేసి, అప్పుడైతే నేను పట్టలేదు. తర్వాత ఇప్పుడు జెండు బామ్లు అయిపోతున్నాయి కానీ ఇప్పుడు నాకు తగ్గట్లేదు. మీరైతే అలా చేయకండి. థ్రోట్ పెయిన్ చిన్నది కూడా అనిపిస్తుంది అన్న వెంటనే హాట్ వాటర్ కంపల్సరీగా తీసుకోండి. స్టీమ్ పట్టండి. హాట్ వాటర్లో కొంచెం పసుపు వేసుకొని అయితే వాటర్ తాగండి. ఈరోజు మార్నింగ్ అయితే లెగిసి ఇల్లు అది శుభ్రం చేసుకొని, ఇల్లు అది మాప్ పెట్టేసి, బయట అది కడిగేసి, గ్యాస్ స్టవ్ అది అయితే క్లీన్ చేస్తారండి. తర్వాత దేవుడి గది అయితే శుద్ధి చేసుకొని దీపం అయితే పెట్టేసుకున్నానండి. తర్వాత అయితే పని అయితే గబగబా చేయలేకపోతున్నాను. కొంచెం పని చేయడము, మళ్ళీ కొంచెంసేపు కూర్చోవడం, మళ్ళీ లేగడం, కొంచెంసేపు పని చేయడం, మళ్ళీ కూర్చోవడం. ఈరోజు అయితే మధ్యాహ్నం డ్యూటీ కాబట్టి నాకు టైం ఎక్కువసేపు ఉంది కాబట్టి అన్ని పనులు చేసుకోగలిగాను. పూజ అయిపోయిన తర్వాత ఒకవైపు అన్నము, ఒకవైపు రసం అయితే పెట్టేసుకున్నానండి. అప్పుడు టిఫిన్ చేసి సిరప్ ట్యాబ్లెట్ అయితే వేసుకున్నాను. అవి అయిన తర్వాత బరబాటి ఫ్రై అయితే ఒకవైపు పెట్టానండి. ఇంకొక వైపు వాటర్ తాగడానికి అయితే పక్కన పెట్టుకున్నానండి.